저희가 작곡부터 가사도 직접 만들어 보고 이런 과정들이 되게 새로운 경험으로 왔었던 것 같고, 이런 사람들이 모여서 재능을 다들 펼쳤을 때 이런 결과가 나오는구나. 주변에서 내가 너무 익숙해서 친근해서 놓치고 있었던 소리들을 노래 속에서 찾으면서 또 재미도 느끼실 수 있을 것 같고, 많은 분들이 또 노력을 해서 제품의 완성도를 높였다고 생각을 하거든요. 저희 제품에 조금 더 애정을 갖고 친근하게 느끼는 계기가 됐으면 좋겠습니다. 사운드 오브 삼성은 푸른 청춘이었다. 많이 사랑해 주셨으면 좋겠습니다.